โลกนี้ ความเกิดนี้ เป็นดุจดังว่าสนาม สถานที่ทดสอบใจของเฮาเอง โลกนี้เป็นแค่เครื่องผ่านนะ เป็นที่ฝึกตนเอง เพื่อให้เข้าถึงความจริง การเกิดเป็นมนุษย์ยากที่สุดแล้วล่ะ ส่วนมากมันบ่ผ่านมนุษย์ติ มันจึงตกไปสู่อบาย เปรต เดรัจฉาน สัตว์นรกนะ มนุษย์กับเทวดานี่เป็นยากอยู่ จึงบอกว่าโลกนี้เป็นดุจดังว่าสนามทดสอบความเห็นของเจ้าของเอง คือเฮาได้ยินคำว่าไปที่ชอบที่ชอบ ถ้าผู้ใดตาย นั่นแหละคือความเห็นคำว่าที่ชอบก็ดี บางคนก็ตายแล้วอยากไปสวรรค์ บางคนหลังจาก มันบ่ทันได้ตายดอกที่มันเว้านั่นน่ะ ตายแล้วสิไปอยู่สวรรค์มั่ง สิไปเป็นพรหมมั่ง ตายแล้วก็อยากมาเกิดใหม่เป็น ให้กูได้เป็นพระเจ้าแผ่นดินเบิ่งเด้ กูสิเฮ็ดจั่งซั้น กูสิเฮ็ดจั่งซี้ นั่นแหละเอิ้นว่าที่ชอบ บางพวกก็ว่า เกิดเป็นมดดอก จั่งบ่ได้ทำมาหากินหยัง บางพวกก็ว่า สารพัดแต่สิว่า เกิดเป็นหมาคือสิสบาย ก็มี นั่นแหละที่ชอบ ออกจากความเห็นของเจ้าของเองนั่นแหละ นั่นแหละจึงว่าโลกนี้ เป็นดุจดังว่าสนามทดสอบ โรงเรียนชีวิต ที่ให้พวกเฮาเข้ามาเรียนรู้ สำหรับคนที่ได้ยินฟังคำสอนพระพุทธเจ้า จึงจะเข้าใจว่าโลกนี้เป็นทุกข์ ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บปวดป่วยเป็นทุกข์ ความตายเป็นทุกข์ มันก็ทุกข์ก่อนตายเบิดละ ไผก็ดี นั่นแหละ ถ้าเฮาฟังธรรมไปเรื่อยๆ เฮาสิรู้จักดอก ถ้าเฮาลงความเห็นสัมมาทิฏฐิ เห็นตามความเป็นจริง ว่าโลกนี้หาความจีรังยั่งยืนบ่ได้ บ่เที่ยงแท้ บ่แน่บ่นอน เป็นของที่ตั้งอยู่บ่ได้ หาสาระแก่นสารบ่ได้ เป็นแหล่งผลิตความทุกข์ทุกชนิด ถ้าเฮาเห็นว่าสิ่งทั้งหลายทั้งปวงเหล่านี้ ล้วนแล้วแต่เป็นเหตุแห่งทุกข์ ความอยากได้ ความอยากดี ความอยากมี ความอยากเป็น ต่างๆ ทั้งหลายเหล่านี้ หันเข้ามาเบิ่งความรู้สึกเจ้าของเอง คำว่าที่ชอบที่ชอบของเฮานั่น มันยังมีอยู่บ่ ขึ้นชื่อว่าความเกิดแล้ว ที่สิบ่ทุกข์บ่มีเลยนะ บ่มีเลย เกิดเป็นคนก็จะทุกข์ขนาดนี้แล้วเด้ ลำบากทำมาหากินขนาดนี้ แก่งแย่งแข่งขันเกียรติยศศักดิ์ศรีขนาดนี้ แย่งที่ดินกัน แย่งอาหารกัน แย่งเสื้อผ้ากัน แย่งทรัพย์สมบัติเงินทองหลายๆ อย่าง ของเสริมเข้ามา แย่งเกียรติยศชื่อเสียง แย่งลาภ แย่งสรรเสริญนั่นแหละ แย่งยศถาบรรดาศักดิ์นี่ ของเกินอันแหละ แต่เฮายังคิดว่ายังเกิด อยากเกิดเป็นนั่นเป็นนี่อยู่นั่นน่ะ ก็คือยังจะทุกข์นั่นแหละ โดยความปรารถนาความสุขความสมหวังความพอใจของเจ้าของ หรือที่ชอบที่ชอบของเจ้าของเอง กูได้เป็นพระเจ้าแผ่นดินเบิ่งเด้ ถ้ากูเป็นนายกเบิ่งเด้ ถ้ากูเป็นทหารเบิ่งเด้ ถ้ากูเป็นนั่นนี่เบิ่งเด้ กูอยากเป็นเทวดาเด้ กูสิดลบันดาลนั่นนั่นนี่นี่ ทุกข์เบิด ขึ้นชื่อว่าเกิด ขึ้นชื่อว่าเป็น เป็นหยังก็ซ่าง ทุกข์เบิด นั่นแหละ แม้ความเกิดก็เป็นทุกข์นี่ คำเดียวมันกินใจคือหยังไงเด้ เกิดเป็นหยังก็ซ่างนี่นะ แม้ความเกิดก็เป็นทุกข์นะ ในอริยสัจเบิ่งดู เกิดเป็นหยังก็ทุกข์ทั้งนั้นน่ะ เป็นเทวดาทุกข์บ่ สักกะว่า แม้การเกิดก็เป็นทุกข์ เทวดาก็แค่ว่าอยู่ภพที่สองเลย เท่านั้นหนึ่งเด้ มันบ่ได้มีอิหยังวิเศษเด้ แม้ความเกิดเป็นทุกข์ เป็นคนก็เป็นทุกข์ สิว่าหยังกับสัตว์เดรัจฉาน ที่บ่มีอิสระในการดำรงชีวิต สัตว์เดรัจฉานเห็นบ่ บางประเภทก็ถูกนิยมชมชอบว่าเป็นอาหาร หนีเอาตัวรอดหาอยู่หากินเจ้าของเอง เห็นบ่ สัตว์บางประเภท หลายๆ ประเภทพร้อม บางประเภทก็เป็นที่น่ารังเกียจว่าเป็นสัตว์พิษ เป็นของมีพิษ เป็นศัตรู เป็นสัตว์ร้าย เสือ งู ตะขาบ พวกนี้ก็ถูกเข้าใจว่าเป็นสัตว์ร้ายนั่น จั่งซั้นแหล้ว เป็นสัตว์เดรัจฉานก็ดี ถ้าเป็นกบ เป็นเขียด เป็นปลา เป็นไก่ เป็นหมู เป็นเนื้องัวควาย เป็นอาหาร เขาว่าได้บัดนั่น สัตว์เดรัจฉาน เห็นบ่ล่ะ ก็เป็นจั่งซั้นตั๊ว เฮาเป็นคนแท้ๆ เฮาก็ยังจ่มบ่นขุดก่นตัณหาของเจ้าของขึ้นมาเว้าว่าทุกข์ ไผสิทุกข์ส่ำกู ผู้ใดสิเจ็บปวดส่ำกู ผู้ใดก็บ่สู้กู นั่น เห็นบ่ เอาแต่แนวจั่งซั้นล่ะมาอวดกัน ลูกก็แบบนั้นแบบนี้ว่า พี่น้องก็แย่งชิงทรัพย์สมบัติกัน ลูกก็เกิดมาเฮ็ดให้พ่อแม่ฉิบหายก็ว่า นั่น มันไปหั่นแหละ บ่ต้องพูดถึงนรก เฮาบ่เห็น อันนั้นหาคำว่านอนหลับจักหน่อยเลยบ่มีเด้ สุขน้อยๆ คือนอนหลับมันบ่มีเลยเด้ ตลอดเลย เร่าร้อนกระวนกระวาย เสียดแทงขาดอยู่จั่งซั้นตลอด ความเจ็บปวดอยู่จั่งซั้นตลอด เปรตก็หิวอยู่ตลอด แล้วบัดนี้ยับขึ้นมาเดรัจฉาน หิวเหมือนกัน หากินเหมือนกัน แต่เฮาก็หากินมันเหมือนกัน นี่ มนุษย์ยังมีวิถีทางการใช้ชีวิตแบบอิสระอยู่เด้อ มนุษย์ แต่เฮาเลือก บัดนี้ เลือกสิฟังธรรม เลือกสิปฏิบัติตามธรรม ตามความเป็นจริง เลือกออกมาซะ นี่คือสิ่งที่เฮาเลือก บอกว่าโลกนี้เป็นเอกนาโถ เลือกได้ทุกอย่างในโลกนี้ ถ้าเห็นตามความเป็นจริง เลือกสิบ่เกิดมาในโลกนี้อีก สิบ่ดีกว่าบ่ นั่นแหละ วางความเห็นทั้งเบิด บ่ว่าสิเข้าไปยึดในดี ถ้ายึดในดีก็ยึดในเลว ยึดในสุขก็ยึดในทุกข์ ยึดในได้มาก็ยึดในเสียไป ยึดในเกิดก็ยึดในตาย ยึดในเป็นก็ยึดในความบ่จีรังยั่งยืน เป็นหยังก็ซ่าง หาความจีรังยั่งยืนบ่ได้ ล้วนแล้วเป็นเกิดขึ้นตั้งอยู่ เสื่อมสลายดับไป แม้กระทั่งโลกนี้ก็ยังมีวันดับเด้อ ภาษาหยังชีวิตเฮาสั้นๆ นะ พู้น อันตรธานตรกัปนั่น ดวงอาทิตย์เกิดขึ้นเจ็ดดวงไหม้พึบเดียว คนก็บ่มี เดรัจฉานก็บ่มี มีแต่เปรต มีสัตว์นรก แล้วพวกเป็นโอปปาติกะไปในทางเทวดาก็ไปเป็น พรหมเป็น นั่นแหละช่วงระยะกาลเวลาที่หาอิหยังบ่ได้เลย สุญญกัป บ่มีอิหยังเลยอันนั้น โลกมนุษย์เฮาอีกบ่โดนดอก นับไปจากนี้ 2 ล้านกว่าปี นับไปอีก 100,000 ปีก็ดับเอง เพราะว่าหยัง คนขาดศีลขาดธรรม มีแต่ความเห็นแก่ตัว ใกล้แล้วละ มิคสัญญีก็ใกล้แล้วละ ประมาณ พ.ศ. 4000 กว่าๆ นี่ก็เอาละบาดนี้ คนก็อายุสั้นลง ฆ่ากัน ฆ่ากินกัน พวกที่รอดเหลืออยู่นั่นก็เข้าไปอยู่นำถ้ำนำผาในฮู หนีเข้าไปนำป่าไม้ ไปจั่งซั้น จั่งสิเข้าสู่ยุคพระศรีนะ สิ้นยุคพระศรีเนี่ย มีอายุยืนไปอีกแค่ 100,000 ปี โลกก็สิดับ นั่นแหละ สิ่งใดเกิดสิ่งนั้นดับ แต่ความคิดของเฮาก็ยังเกิดแล้วก็ยังดับ เฮาสิไปเอาอิหยังกับมัน วางความเห็นให้เบิดในความอยากเป็นเด้อ บ่เป็นหยัง ทำความรู้สึกอยู่ในกายเอา ลมหายใจเฮานี่แหละ ทำความรู้สึกอยู่ในกาย ลมเข้าลมออก ทำความรู้สึกอยู่ในจุดอุณาโลม อาการนิ่มนวลปีติปราโมทย์อยู่ในกาย อยู่แค่นี้เป็นเครื่องอยู่ พ้น รอด บ่กลับมาเกิด เฮ็ดจั่งใดก็รอด ขอให้อยู่ในความรู้สึกแห่งกาย หนึ่ง มีลมหายใจเข้าออกอยู่ในกาย สอง มีอาการปีติปราโมทย์ แช่มชื่นเบิกบาน อยู่ในทรวงอกมั่ง อยู่กลางหัวมั่ง นิ่มนวลกลางหัวมั่ง กลางหน้าผากมั่ง นี่เป็นเครื่องอยู่ จิตของหมู่พรหม จิตที่วางอุเบกขา จักว่าอาหารของหมู่พรหมก็คืออาการปีติ ดื่มด่ำมันเข้าไปจั่งซี้แหละ เมื่อเต็มภูมิเต็มกำลังของมันเองแล้ว แม่นบ่อยากเป็นก็ได้เป็น ยิ่งบ่อยากเป็นละหังเป็น เป็นผู้บ่กลับมาเกิดอีก ดับสัญญามั่ง สัญญาเวทยิตนิโรธมั่ง ดับเย็นมั่ง หมดความปรารถนามั่ง บ่มีความรู้สึกยินดีพอใจในใดๆ ทั้งสิ้นมั่ง นั่นแหละ คำว่านิพพานก็เลย มันมี 30 กว่าชื่อพุ้นล่ะ แล้วจั่งว่าเฮาบ่อยากเป็นหยังดอก เฮ็ดไปเถอะ เป็นหยังก็ทุกข์กับสิ่งที่เฮาอยากเป็นนั่นแหละ เอาละ พอ